హాయ్ ఫ్రెండ్, వెల్కమ్ టు వైజాగ్ టూర్ ట్యాక్సీ. మనం యూజ్ చేస్తున్న వెహికల్ అయితే మహేంద్ర KV100. ఇది ఒక్కసారిగా గేరు లివర్ అనేది లూజ్ అయిపోవడం జరుగుతుంది. వెహికల్ ఏ గేర్లో అయితే ఉందో అదే గేర్లో ఉండిపోవడం జరుగుతుంది. అలాంటప్పుడు మన గేర్ బాక్స్ మీద ఉన్న దాని గేర్ కేబుల్తో లేక నాబ్ అయితే లూజ్ అయిపోవడం జరుగుతుంది. చూడండి ఫ్రెండ్స్, వీడియోలో ఉంది. అలా లూజ్ అయిపోయిన వెంటనే మనకి మెకానిక్ దగ్గరలో అవైలబుల్గా లేనప్పుడు మనంగానే ఒక బైండింగ్ వైర్ని యూజ్ చేసి దాన్ని గట్టిగా బైండింగ్ వైర్తో అటాచ్ చేసి కట్టినట్టయితే మెకానిక్ షెడ్కి వెళ్ళే వరకు కూడా మనకి ఎటువంటి ఇబ్బంది ఉండదు. చూడండి ఫ్రెండ్స్, ఎలా కట్టానో. థ్యాంక్ యూ ఫ్రెండ్స్.